안녕하십니까. 부산까지 가는 제주항공 202편을 선택해주신 손님 여러분을 환영합니다. 부장과 사무장을 비롯한 저희 승무원들은 김해국제공항까지 이륙 후 45분 동안 여러분과 함께하겠습니다. 오늘 좌석에서 가장 가까운 비상구 위치를 확인하시기 바랍니다. 손님 여러분, 우리 비행기를 곧 이륙하겠습니다. 좌석 벨트를 매셨는지 다시 한번 확인해 주시기 바랍니다. Ladies and gentlemen, we will be taking off soon. Please make sure that your seatbelt is securely fastened. 올라가 제주항공을 이용해주셔서 대단히 고맙습니다. 현재 비행기는 특공을 출발하여 고도 5,800m와 시속 약 740km로 비행 중에 있으며 목적 This is Captain Dos making a continued flight about for Kimi International Airport. We are now approaching 5,800 meters with a ground speed of 부상에서 통과하는 방향으로